భక్తి కీర్తన 110వ కీర్తన వచనములు 1వ వచనము నుండి 4వ వచనము వరకు అందరూ నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడువుగా నుందువు. ప్రభువు నా ప్రభువుతో ఇట్ అనెను, నేను నీ శత్రువులను నీకు పాదపీఠముగా చేయు వరకు నీవు నా కుడి పార్శ్వమున ఆసీనుడవు కమ్ము. అందరూ నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడవుగానుందువు. ప్రభువు సియోను నుండి నీ రాజ్య అధికారమును విస్తృతము చేయును. నీవు నీ శత్రువులను పరిపాలింపుమని అతడు వాకొనును. అందరూ నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడవుగానుందువు. నీవు పవిత్ర పర్వతము మీద జన్మించినప్పటి నుండియు రాజ్య పదవి నీది. మాతృగర్భము నుండియు నీవు జన్మించిన తొలినాళ్ళ నుండియు నీవు రాజువు. అందరూ నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడవుగానుందువు. ప్రభువు బాస చేసెను, అతడు మాట తప్పడు. నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడువుగా నుందువు. అందరూ నీవు మెల్కిసెదెకు వలె యాజకత్వమును బడసి కలకాలము యాజకుడువుగా నుందువు.